ఓంకారమూర్తిమూర్తిఘ్నం దేవం హరిహరాత్మజం శబరీపీఠనిలయం శాస్తారం ప్రణతోస్మ్యహం. నక్షత్రనాథావదనం నాథం త్రిభువనావనం అమితాశేషభువనం శాస్తారం నౌమి పావనం. మన్మదాయుత సౌందర్యం మహాభూతనిషేవితం మృగయారసికం శూరం శాస్తారం ప్రణతోస్మ్యహం. శివప్రదాయనం భక్తదైవతం పాండ్యబాలకం శార్దూలదుగ్ధహర్తారం శాస్తారం ప్రణతోస్మ్యహం. వారణేంద్ర సమారూఢం విశ్వత్రాణపరాయణం వేదోద్భాసీకారాంభోజం శాస్తారం ప్రణతోస్మ్యహం. యక్షిణ్యాభిమతం పూర్ణపుష్కలాపరిసేవితం క్షిప్రప్రసాదకం నిత్యం శాస్తారం ప్రణతోస్మ్యహం.